วัสดีครับผม ช่องยายสิงห์กินแซ่บครับ เจอกันแล้ววันนี้ครับ มาพ้อกันกับครอบครัวอ้ายโจครับ มีเมนูแซ่บๆนำเสนอเลย วันนี้เมนูแรกของเราคือแกงหน่อไม้ครับ สูตรอีสานบ้านเฮาครับ นี่อ้ายยุ้ยกำลังสิแกงครับ พริกตำกระเทียม มันพริกกับกระเทียม ว่าเกลือใส่กัน น้ำปลาแดกพร้อมจ้ะ กับพริกลูกโดด กับตะไคร้ โอเคครับ ผงชูรสกระเทียมเรียบร้อยแล้ว ลงไป นี่ครับ สูตรอีสานบ้านอ้ายโจ สไตล์อ้ายยุ้ยต้องเบิ่งซี่ครับ ไปเฮ็ดอยู่บ้านน้องวีก็สไตล์หนึ่ง แต่ว่าก็คล้ายๆกัน ต้มน้ำยานางคือกันล่ะครับ เดือดๆ แล้วก็สิใส่ตะไคร้ กระเทียมตำแหลกครับ พริกตำแหลก ลูกโดดก็สิเป็นนี่ล่ะ สีเขียวผัก ลูกพริกมาจากพุ้นล่ะ จากเลยบ่ เลยหมดแล้ว เผ็ดคักเผ็ดแน่ พริกมาจากเลยครับ ลูกโดดเฮา บอกกัน นี่ นี่จ้ะ แกงใส่เห็ดหอมได้บัดนี้ อ๋อ สิแกงใส่เห็ดหอมครับ แม่น หน่อไม้เฮาก็ต้มไว้แล้วรอบหนึ่งแม่นบ่ แม่น ต้มมันสุกแล้ว ต้มสุกแล้ว ต้มมันกินแล้วมันเซาขมแล้ว ต้ม เอาลงบัดนี้ ฟับนะ อ้าว เอาพอละ นี่ครับ ที่เหลือก็ถ่าแค่น้ำยานาง แม่น ต้มสุกเข้ากัน เห็ดสุก พริกสุก ยานางสุกก็คือใส่พริกตูลาว ใส่ผักขา คือจบ อ๋อ อันนี้เมนูนี้มาจากเลยทั้งหมดเลยบ่นี่ แม่น พุ้นหมดเลย เห็ดหอมพร้อม แม่น ครับ สุดยอดนี่ แซ่บๆครับ มื้อแลงนี่ครับ ครับ ตอนนี้สิงห์กินแซ่บจังก็ขอบคุณ ฝากไปยัง ขอบคุณน้องวีนะครับ ที่เก็บผักเก็บหญ้าส่ง ฝากมาให้ยายสิน อยู่กันได้หลายมื้ออยู่ สิได้กินแกงหน่อไม้หลายรอบอยู่ดอกเบิ่งทรง เมนูต่อไปคือ ผัดหน่อไม้ใส่ไข่ นั่นเห็นบ่ หน่อไม้ เมนูหน่อไม้ได้มาหลายครับ สิได้ผัดหน่อไม้ใส่ไข่อีก ต้มใส่ตู้ไว้แต่มื้อวานนี่ โอเคครับผม เดี๋ยวถ้าน้ำเดือดสุกๆก็สิปรุงรส ใส่แค่ผักขาบ่ แม่น ผักขาพริกตูลาว รอมันสุกก่อน เห็ดมันสุกมันจะเมา อ๋อ ยานางต้มมันสุก ความสุกเหม็น เหม็นเขียว อันนี้คือแทบบ่ต้องปรุงเลยบ่นี่ แม่น เรียบร้อยหมดแล้ว ผงชูรส ปลาแดก เกลือ น้ำปลา เรียบร้อยแล้ว ปรุงในครกมาแล้ว อ๋อ อันอยู่ที่ตำแล้วปรุงในครกเลยครับ แม่น แสดงว่าถ่าเดือดๆ แล้วก็เอาผักขาลงก็เสร็จเลย แม่น ให้มันสุก นี่จ้ะ ผักขา เรียบร้อยแล้ว โอเคครับผม นี่เป็นเมนูแรกของเราครับ นี่สิได้แซ่บๆมัน เดี๋ยวติดตามเมนูต่อไปพุ่นล่ะ มาที่เมนูที่สองครับ ตอนนี้อยู่กำลังตั้งน้ำมันเดือดๆครับ จะทำเมนูอะไรจ๊ะ ผัดมะเขือยาวใส่ไข่ค่ะ เขือยาว เปลี่ยนจากเมนูหยังก่อ เปลี่ยนจากผัดหน่อไม้ เปลี่ยนจากหน่อไม้มาเป็นผัด แม่น มะเขือยาวใส่ไข่ครับผม เมนูพลิกผันนิดหน่อยครับ เพราะว่าหน่อไม้เราออกแล้วหนึ่งเมนูมื้อนี้ ย่านเฮ็ดบ่ครบผักที่เอามาจากบ้านของพ่อน้องวีครับ นี่ครับ มะเขือยาว มะเขือยาวยาวยาว แม่นยาวยาว กระเทียมหอมๆเลยครับนี่ ใส่ ตามด้วยมะเขือ เข้าไปครับ แล้วเมนูผัดเห็ด เห็ดหอมของเฮานี่ ไปถามน้องวีมาผัดให้กินแซ่บๆครับ เกลือลงมาผัดหอมๆเลยครับ ให้มันเด้งจักหน่อย ปรุงรสนิดหน่อยครับผม น้ำตาล น้ำตาลนิดนึงพอ ไม่ต้องใส่เยอะ ด้วยซีอิ๊วขาวจ้า ซีอิ๊วขาวใส่จักหน่อย อ๋อ มันจะเค็ม อันนี้มะเขือเริ่มนิ่มยัง กำลัง กำลังเริ่มนิ่มแล้วครับ กำลังจะ กำลังจะ มันสินิ่ม ไข่แบบประหยัดค่ะ มีฟองเดียวในตู้เย็น เหลือลูกสุดท้าย ลูกสุดท้าย ใส่ลูกสุดท้ายในการผัด เมื่อกี้แกงหน่อไม้ก็เสร็จเรียบร้อยแล้วครับ เอาใส่ นี่ก็พริกกะปิสุดยอดเลยนี่ ผัดบักเขือยาวนี่ พริกกะปิ อ๋อ สิตำน้ำพริกกะปิกินกับหน่อไม้ กับส้มผักครับ มื้อแลง กับข้าวเมนูหลากหลายครับ อันไม่ป่น ป่นครับ ใช่ กินกับผักดองเนี่ย โอเคครับ นี่ก็สิใส่ไข่ลงไปเลย ไข่เลยค่ะ เด้อ บัดนี้เด้อ ขออนุญาต นี่เด้อ บัดนี้ ตอกไข่ใส่บุก ทุบ ผัดหอม ผัดธรรมดาครับ เพราะว่าเฮาไปแกมกับน้ำพริกกะปิ แกมกับป่นได้ เนี่ย นั่น ที่ไข่ไปแล้วมันสิออกมันๆ เป็นเค็มหน่อยหนึ่งครับ ซีอิ๊วขาว วันแม่ครับผม เดี๋ยวมาติดตามยามแลงครับ บ่ายแม่กัน อ้าว จบแล้วจ้ะ วันแม่ น้อยนิดเดียว เสร็จเป็นที่เรียบร้อย กะปิ ตักใส่จานเลย ช่วง เมนูง่ายๆ ใครๆ ก็ทำได้ แม่ บายเชฟยุ้ย ช่วง พอจบค่ะ เสร็จเรียบร้อย หน้ากะลา โอเคครับผม เดี๋ยวไปแซ่บกันตอนเย็นอีกทีหนึ่งนะครับผม กับช่องยายศิลป์กินแซ่บนะครับ เดี๋ยววันนี้เป็นวันแม่ครับผม เราจะเดินไปหายายศิลป์กินแซ่บครับผม ก็จะมีพวงมาลัยมาไหว้ครับ ชุบ นี่เรามาถึงแล้ว วางมันจะเข้าไป โอเคครับ อันนี้ครับ พวงมาลัยทั้งหมดสามพวงครับ ก็จะมีศีลสามตรง เงิน 500 บาทครับ ตามอัตภาพครับช่วงนี้ โอเค ก็สิมอบให้อีแม่ครับ ศีลนี่เป็นพี่ ศีลนี่เป็นพี่สาวครับ ซื้อทั้งสามตรง แล้วก็พวงมาลัยทั้งหมดครับ มา เดี๋ยวรับมอบ มอบให้แม่ เด้อ ให้ลูกผู้ข้าอยู่เย็นเป็นสุข มีแต่ความสุขความเจริญ คิดสิ่งใดให้สมความมุ่งมาดปรารถนา ให้ฮุ่งเฮืองเหลียงเหลี่ยง ให้หลั่งมาเทมา สมความปรารถนาทุกประการเด้อ สาธุ ให้แม่อยู่ดีมีแฮงเด้อ สาธุ เรียนลูกได้ลูกหลานลูกหลานเพื่อนบอกว่า คนเว้า ลูกหลานเว้าหยังอันบ่อันนี้ก็ให้อภัยให้ บ่ให้มีบาปมีกรรมดอก ให้มีแต่ความสุข บาป ความเจริญ โอเค ขอบคุณครับ อ้าว บัดนี้ เว้ย มันมีเงินขอดวะ ของหลานเด้อ บัดนี้เด้อ ของติ๊งต่อง ติ๊งต่องอะ อ๋อ ติ๊งต่องให้วะ ทำบุญครับ ไปวัดครับ 200 โอ้ วันนี้ โอ้ หลานจะให้ 200 บาท ให้ลูกหลานอยู่ดี เป็นอยู่เย็นเป็นสุขเด้อ ให้สมความมุ่งมาดปรารถนา ไปทางม่านก็ให้รุ่งเรืองเด้อ สาธุ โอเคครับ เดี๋ยวจังไรมากินข้าวโฮมภาคกันครับ มาเด้อ มากินข้าวนำยายศิลป์เด้อ วันแรกเลยนี่ มากินนำกันแซ่บๆ มึงกินหอดยายศิลป์บ่ทัน กินหอดยายศิลป์บ่ กินหอดยายศิลป์บ่ ยายศิลป์กินหอดอยู่เด้ กินหอดอยู่จ้ะยาย เอาขอบใจนะ ขอบใจหลายๆ ขอบคุณหลายๆ เด้อ ของฝากมาแต่อีหยังหรอ ทางเลย ทางจังหวัดเลยหมดเลยจ้ะเด้อ ขอบคุณหลายๆ ทางครอบครัวน้องวี ทางครอบครัวน้องวีหมู่นั่นล่ะ บ่หันได้กินก่อนเด้อบัดนี้ มาจ้ะ มากินข้าวกับน้ำส้มกับยายศิลป์กินแซ่บ ก็อีแม่เพิ่นเฒ่าแล้วครับ สิหลงๆ ลืมๆ ว่าหันก็บอกไว้อยู่ว่าฝากขอบคุณทางครอบครัวน้องวีครับ ใกล้สิ 80 แล้วเนาะ อีก 3 ปี ฝากของมาให้ครับ แต่ว่าอยากให้แม่บอกเอง เพิ่นก็หลงๆ ลืมๆ ครับ ก็เป็นเรื่องของปกติของคนแก่แล้วครับ ก็ขอบคุณหลายๆ ครับผมที่ฝากแนวกินมาหมดอย่างหลายเลย กินได้เป็นเดือนพุ้นละ เดี๋ยวมากินข้าวนำกันครับ มาเด้อจ้าเด้อ ข้าวนำกันเด้อ ข้าวหลากหลายครับมื้อนี้ มีแต่ของแซ่บทางเมืองเลยทั้งนั้นเลย อร่อย ยกโป้เลย อีส้มยก อย่างนั้นล่ะ ส้มยกโป้เลย มีทั้งส้มผักครับ แม่วีฝากให้แม่โดยตรงเลย ส้มผักเนี่ย ก็ผัดบักเขือ แกงหน่อไม้ หน่อไม้นี่ก็ปลูกในสวนครับ หน่อไม้ใส่หยังวะ เห็ดหอม หอม เนี่ยบักเขือ เอามาจากสวนหมดเลยครับ ทั้งหมดนี่ ยกเว้น ยกเว้นป่นปลา ป่นปลากับหมูนี่ มาเลยครับ มากินข้าวนำกันแซ่บๆ ชวนแซ่บเลย ลูกโดด ว่าเผ็ดคักเผ็ดแน่ แต่บ่ โอ้ย พริกเผ็ดก็บ่บอกพี่น้อง มาเจ็ดมาหน่อยนำนี่เนาะ พริกเผ็ดเผ็ดเด้อ บ่ว่า ต้องกินตั้งไงหนูว่านี่อะไร นี่ครับ พริกลูกโดด เผ็ดๆ ตัวนั้น เผ็ดดีบ่ อยากคักแกงมัน ลูกโดด เผ็ดคัก อีหลี บ่เชื่ออีแม่ลองกินเบิ่ง หยัง ประโยชน์ โอ้ย หาเว้าเนาะ ไผสิเชื่อคน จะได้กินอยู่บัดนี้ บ่ได้กินก็ไคแน่ หวานดี หน่อไม้หวาน จากวันแม่ครับ มื้อนี้ก็ไหว้แม่ไปแล้วต้นคลิป ไผบ่ได้ไปหาแม่ก็ไปหาอยู่บ้านก็โทรหาเพิ่นเด้อจ้ะเด้อ โทรหาเพิ่นก็ได้ดอก เพิ่นก็ดีใจคือเก่าผู้เฒ่า เดี๋ยวเพิ่นก็ดีใจอยู่ล่ะ บ่เห็นหน้าก็ได้ มื้อนี้วันแม่กินได้หลายเด้อยาย สามจาน โอ้ย กินข้าวแลงก็กินข้าว พ่อเจ้ากินข้าวเบิดติ๊บเลยเนี่ย หาเที่ยงนี่ล่ะเที่ยง ป่นบักเขือ กินเป็นลูกเป็นหน่วยเลยตัว ทุกอย่างครบ ครบหมู่ ครบภาษาเมือง หาหมู่บ่ได้ เพราะว่าเฮาอยู่หมู่บ้านของหมู่ หวานครับ บักเขือ นั่นแห้งหวานตัว หวานอีหลีเนาะ เขาไม่มีอันสุก เอาต้องเผาอะ เผา เผาเนี่ย เผาเนี่ย แกงหน้ามัน เป็นไงมาหลายอยู่มั้ง แกงพี่น้องนั่น อ๋อ แต่เป็นอันนั้น เนี่ย ฟังกับประธาน แม่อย่าว่าแม่เฮ็ดคนเดียวเด้อ เอามากันแจกพี่น้องครับ ขอบคุณหลายๆ ครับ ก็เอาไปฝากพี่ฝากน้อง ทั้งฝรั่ง บักนาว นาว แล้วก็ บักหุ่ง บักหุ่ง กล้วย หลายคัก แต่ว่าเห็ดเอาไว้ผัดกินครับ แช่ตู้เย็นได้ ข้าวจานนี้สิเบิดบ่ หลายก็ได้ โอ้ย ทัพพีเดียวหนึ่ง เป็นสองทัพพี ทัพพีเดียวเฉยๆ กินกับข้าวอย่างละอันเลย กินตัวนี้มันหลาย เข้มข้นครับมัน แกงหน่อไม้ แกงใส่เห็ดหอมมันเข้ากันครับเนาะ แม่น ใส่ได้ใส่พริกหลายบ่นี่ บ่ลูก พริก พริกคักเนี่ย ใส่ที่หาไว้อยู่ บ่เผ็ดดอก เจ้าลูกโดดมันเผ็ดอยู่ ลูกโดดได้ไปยำเด้อ โดดหาน้ำเด้อ คันเผ็ดมันต้องเส้นกระตุก เออ เส้นนี้ ถ้าเผ็ดนี่สมัครโลด แขนมากสมัครเลยนะ เออ เอาแม่ ตักข้าวแม่ ยังอยู่ ยังเบิด กับกะปิเข้ากันอยู่ มีต้มน้ ำ หน่อไม้ครับ หน่อไม้ก็หวาน หน่อไม้หวานดีเนาะจ้ะเนาะ หวานครับ ว่าต้มใส่น้ำตาลครับ หน่อไม้แซ่บครับ เอ้า ต้มใส่น้ำตาลบ่ บัว เป็นน้ำตาลไปเลย บ่ผิดหวังเลยผงหน่อไม้ เรื่องข้าวเหนียวเขามาเด้อ ยังเปิดร้านสมัครข้าว มายาย เบย เอาแบบแนมหน้า เอาแบบใด แบบแนมหน้าผม เอา ยังอีกครับ กินเหมือน เอาน้ำจักบาทหนึ่ง แซ่บมันก็เขาถือปลาครับว่า ไม่ได้แบบกินแซ่บๆ นี่โดนหรอก จัดซะหน่อย เอาป่ะนี่ เอาอยู่วะ ค่ะ เอาเผ็ด โอ้ย เห็นน้ำตา ลูกเด็ก ยังลูก โอ้ย เปรี้ยวยัง ของเย็น ของหวาน แล้วแกะเผ็ดเพิ่น โอ้โห สดแม่นด้วย เสือเนี่ย โอ้ ซุปไก่ทอด โอ้ ก็เหมือนตัวนั้นแหล้ว ซุปหน่อ แม่ไม่เห็น นี่เห็นด้วย แล้วเป็นกะปิ ข้างหลังไม่เคยกิน ไม่อยากเกิดปีไก่อ่ะ ที่กินเมียแหละ ก็เกิดปีไก่ ฮะ ก็กินกับปีไก่ ปีละกา ไก่ ปีละกาจังไร ปีมะโรง เออ ไก่กับละกาเหรอเว้ย น้องลืม อยู่เฮียนมันนั่นบอก ก็มันมื้อเลย มื้อเช้ากินข้าว 3 เที่ยง แห้งหลายเด้อ เล่นแต่ข้าวเช้าเท่าไหร่ ข้าวเช้าสามเวลาพุ่น กินข้าวเป็นติ๊บบ่ แต่มันกินยังคำหนึ่งเนี่ย มันบ่กินเลย ก็เลยมาติ๊บแทนมา ท่านจำต้องเขาออกสองนะ กินบักหลายยังคือยังหิวอยู่ติ ขนาดหลากับหนาถ่ายคลิปเสร็จ ตัวยังกินได้อีก สามเที่ยงยังว่าข้าวเช้า บ๊ายบายเนาะ เดี๋ยวกูโดดไปอยู่เลยวะ เขาบอกหมูก็ต้มโดน โดนกัน บ่เคยเลย ต้มโดนไหม ยังไม่ได้ อีก จะมีหลายแล้ว โอ้ย บางเรื่องก็กินเนาะ บางเรื่องก็กินไปยกหนึ่งแล้วจ้ะ กินข้าวมันสี่รอบ นี่มันหาเที่ยงของนี่ หาหกเจ็ดเทื่อแล้ว โอ้ย กินน้ำมันแห้งเผ็ดเด้อบัด เมื่อกี้น้ำเย็นน้ำยายังว่าเผ็ด เงินสดเหมือนกัน โอ้ย เผ็ด ครับ อีกหนึ่งอย่างครับ มาฝากไว้ครับ พริกมาล่าสูตรเด็ดครับผม VNJ ครับผม สั่งซื้อได้ที่ข้อมูลใต้คลิปเลยครับผม แซ่บแน่นอนครับ เอาไปย่าง ปิ้งย่าง หมักหมู เฮ็ดชาบู เฮ็ดหยังได้หมดครับผม หมูกระทะก็ได้ โอเค ขอบคุณครับ เอาอีกแม่ฝากแม่ ขอบคุณนะ ปิดคลิปให้หน่อย ขอบคุณหลายๆ เด้อจ้าเด้อ แลงแค่นี้ละ มื้ออื่นยังพ้อกันอีก ครับผม สุขสันต์วันแม่ครับผม ขอบคุณครับ บ๊ายบาย